ᱛᱮᱦᱮᱧ ᱟᱪᱠᱟ ᱜᱮ ᱢᱟᱞᱫᱟ ᱢᱟᱱᱤᱠ ᱪᱚᱠ ᱨᱮ ᱢᱤᱫ ᱢᱟᱨᱟᱝ ᱜᱷᱚᱴᱚᱱ ᱦᱩᱭ ᱟᱠᱟᱱᱟ᱾ ᱢᱮᱱᱫᱚ ᱢᱟᱞᱫᱟ ᱨᱮ ᱡᱟᱦᱟᱸ ᱯᱚᱞᱤᱴᱮᱠᱱᱤᱠ ᱠᱚᱞᱮᱡᱽ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ, ᱚᱱᱟ ᱥᱟᱢᱟᱝ ᱨᱮ ᱠᱮᱱᱫᱨᱤᱭᱚ ᱥᱠᱩᱞ ᱨᱮᱱᱟᱜ ᱵᱟᱥ ᱯᱟᱞᱴᱤ ᱟᱠᱟᱱᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱜᱷᱚᱴᱚᱱ ᱨᱮ 20 ᱜᱚᱴᱟᱝ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱜᱤᱫᱽᱨᱟᱹ ᱠᱚ ᱜᱷᱟᱹᱞ ᱟᱠᱟᱱᱟ, ᱱᱚᱝᱠᱟᱱ ᱠᱟᱛᱷᱟ ᱜᱮ ᱵᱟᱰᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱜᱷᱚᱴᱚᱱ ᱨᱮ ᱩᱱᱠᱩ ᱩᱫᱽᱫᱷᱟᱹᱨ ᱞᱟᱹᱜᱤᱫ ᱛᱮ, ᱢᱮᱱᱫᱚ ᱵᱟᱥ ᱜᱟᱹᱰᱤ ᱩᱫᱽᱫᱷᱟᱹᱨ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱚᱸᱰᱮ ᱫᱚᱢᱠᱚᱞ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ᱾ ᱢᱟᱞᱫᱟ ᱢᱟᱱᱤᱠ ᱪᱚᱠ ᱱᱮᱥᱱᱟᱞ ᱦᱟᱭᱣᱮ ᱨᱮ ᱢᱟᱞᱫᱟ ᱯᱚᱞᱤᱴᱮᱠᱱᱤᱠ ᱠᱚᱞᱮᱡᱽ ᱥᱟᱢᱟᱝ ᱨᱮ ᱠᱮᱱᱫᱨᱤᱭᱚ ᱨᱮᱱᱟᱜ ᱵᱟᱥ, ᱢᱮᱱᱫᱚ ᱠᱮᱱᱫᱨᱤᱭᱚ ᱥᱠᱩᱞ ᱨᱮᱱᱟᱜ ᱵᱟᱥ ᱜᱟᱹᱰᱤ ᱯᱟᱞᱴᱤ ᱟᱠᱟᱱᱟ᱾ ᱟᱨ ᱱᱤᱛ ᱦᱟᱹᱵᱤᱡ ᱛᱮ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱠᱷᱚᱵᱚᱨ ᱵᱟᱰᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ ᱡᱮ ᱱᱚᱣᱟ ᱜᱷᱚᱴᱚᱱ ᱨᱮ 20 ᱜᱚᱴᱟᱝ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱜᱤᱫᱽᱨᱟᱹ ᱠᱚ ᱜᱷᱟᱹᱞ ᱟᱠᱟᱱᱟ᱾ আর কি করে এই অ্যাক্সিডেন্টটা হলো? হ্যালো। গৌতম দা, আহতদের অবস্থা এই মুহূর্তে কেমন রয়েছে আর কি করে এই অ্যাক্সিডেন্টটা হলো, বিস্তারিত কি জানতে পারছো? খুকুমনি, যেটা আমরা জানতে পারলাম, যেটা হচ্ছে যে নিয়ন্ত্রণ হারিয়ে নয়নজলিতে পড়ুয়া ভর্তি, প্রায় 71 জন পড়ুয়া ছিল সেই বাসটিতে। এবং কেন্দ্রীয় বিদ্যালয় স্কুলের যে বাস, সেই বাস কিন্তু নয়নজলিতে উল্টে যায়। আমরা যেটা জানতে পেরেছি যে রাস্তা কর্দমাক্ত থাকার কারণে কিন্তু পেছনের চাকা পিছলে যায়, পিছলে গেলেই বাসটি, স্কুল বাসটি নিয়ন্ত্রণ হারিয়ে পাশের যে নয়নজলি, সেই নয়নজলিতে উল্টে যায়। এবং 71 জন যে পড়ুয়া ছিল, খুদে পড়ুয়া, যারা শিশু পড়ুয়া, তারা ছিলেন সেই বাসে। এবং তাদের মধ্যে 15 জন আহত হয় গুরুতরভাবে। এবং তাদের স্থানীয় বাসিন্দা, এলাকার বাসিন্দারা কিন্তু তাদের উদ্ধার কার্যে নেমে পড়েন এবং তারা দ্রুত বাস থেকে শিশুদের উদ্ধার করে নেন এবং সঙ্গে সঙ্গে যারা গুরুতর আহত তাদেরকে মালদা মেডিকেল কলেজ হাসপাতালে ভর্তি করে। এবং এই ঘটনার খবর পেয়ে কিন্তু তৎক্ষণাৎ ঘটনাস্থলে ছুটে আসে ইংরেজবাজার থানার পুলিশ এবং মালদা দমকল বাহিনীর দমকল, এবং তারাও দ্রুত উদ্ধার কাজে নেমে পড়ে। এবং ছুটে আসে বিপর্যয় মোকাবিলা দপ্তর বাহিনীর যে কর্মীরা রয়েছেন তারাও। আমরা যেটা দেখতে পেয়েছি যে লক্ষ্মীপুর, অর্থাৎ ওই লক্ষ্মীপুর বলে একটি জায়গা আছে, যেটা হচ্ছে তোমার ইংরেজবাজার থানার যে থানা, সেই থানার লক্ষ্মীপুরের বাগবাড়ি বাঁধ এলাকায়, সেখানে কিন্তু ওই মালদা মানিকচক যে রাজ্য সড়ক, সেই রাজ্য সড়কে বাসটি উল্টে যায়। এবং আমরা যেটা জানতে পেরেছি 71 জন পড়ুয়া ছিল এবং 15 জনের চোট লেগেছে, কয়েকজনের মাথাতেও আঘাত লেগেছে। এবং দুর্ঘটনার পরে কিন্তু মানে সঙ্গে সঙ্গে স্থানীয় বাসিন্দা ছুটে আসে এবং তারা উদ্ধার কাজে হাত লাগান। নুনের বাজার পুলিশ, বাজার থানার পুলিশ তারাও আসে এবং দমকল বাহিনীও ছুটে আসে। এই মুহূর্তে খুকুমনি দুর্ঘটনাগ্রস্ত বাসটিকে কিন্তু তোলার, মানে নয়নজলি থেকে তোলার চেষ্টা করা হচ্ছে এবং যারা আহত হয়েছেন তাদেরকে হাসপাতালেও ভর্তি করা হচ্ছে এবং তাদের দেখাশোনার জন্য পুলিশ প্রশাসন যথেষ্ট তৎপরভাবে দেখাশোনা করছেন এবং তারা প্রতি মুহূর্তে আহত ছাত্রছাত্রীদের খোঁজ খবর নিচ্ছেন। এবং আমরা যেটা দেখেছিলাম যে এই দুর্ঘটনার খবর পেয়ে কিন্তু যারা স্কুলে বা বাসে যারা ছাত্রছাত্রী ছিল তাদের অভিভাবকরা ছুটে আসে এবং যারা আহত হয়নি তাদেরকে সুরক্ষিতভাবে কিন্তু অভিভাবকদের হাতে তুলে দেয়। খুকুমনি। ᱫᱷᱚᱱᱱᱚᱵᱟᱫ ᱛᱳᱢᱟᱭ ᱜᱳᱣᱛᱚᱢ ᱫᱟ᱾ ᱟᱵᱚ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱵᱚᱱ ᱵᱟᱰᱟᱭ ᱠᱮᱜᱼᱟ ᱡᱮ ᱢᱟᱞᱫᱟ ᱢᱟᱱᱤᱠ ᱪᱚᱠ ᱱᱮᱥᱱᱟᱞ ᱦᱟᱭᱣᱮ ᱨᱮ ᱢᱟᱞᱫᱟ ᱯᱚᱞᱤᱴᱮᱠᱱᱤᱠ ᱠᱚᱞᱮᱡᱽ ᱥᱟᱢᱟᱝ ᱨᱮ ᱢᱮᱱᱫᱚ ᱠᱮᱱᱫᱨᱤᱭᱚ ᱥᱠᱩᱞ ᱨᱮᱱᱟᱜ ᱵᱟᱥ ᱟᱪᱠᱟ ᱜᱮ ᱯᱟᱞᱴᱤ ᱟᱠᱟᱱᱟ᱾ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱜᱳᱣᱛᱚᱢ ᱫᱟ ᱠᱟᱛᱷᱟ ᱞᱮᱠᱟᱛᱮ ᱵᱟᱰᱟᱭ ᱧᱟᱢᱮᱱᱟ ᱡᱮ ᱱᱚᱣᱟ ᱵᱟᱥ ᱜᱟᱹᱰᱤ ᱫᱚ ᱚᱱᱟ ᱰᱟᱦᱟᱨ ᱵᱟᱹᱲᱤᱡ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮᱜᱮ ᱱᱚᱝᱠᱟᱱᱟᱜ ᱜᱷᱚᱴᱚᱱ ᱫᱚ ᱦᱩᱭ ᱟᱠᱟᱱᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱱᱚᱣᱟ ᱜᱷᱚᱴᱚᱱ ᱨᱮ ᱱᱤᱛ ᱦᱟᱹᱵᱤᱡ ᱛᱮ 15 ᱜᱚᱴᱟᱝ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱟᱹᱰᱤ ᱵᱟᱹᱲᱛᱤ ᱠᱚ ᱜᱷᱟᱹᱞ ᱟᱠᱟᱱᱟ ᱟᱨ ᱩᱱᱠᱩ ᱫᱚ ᱪᱤᱠᱤᱛᱥᱟ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱦᱚᱥᱯᱤᱴᱟᱞ ᱛᱮᱠᱚ ᱤᱫᱤ ᱟᱠᱟᱫ ᱠᱚᱣᱟ᱾ ᱜᱷᱚᱴᱚᱱ ᱨᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱵᱟᱰᱟᱭ ᱛᱩᱞᱩᱡ ᱥᱟᱶᱛᱮᱜᱮ ᱤᱝᱨᱮᱡᱽ ᱵᱟᱡᱟᱨ ᱛᱷᱚᱱᱚᱛ ᱨᱮᱱ ᱯᱩᱞᱤᱥ ᱜᱷᱚᱴᱚᱱ ᱴᱷᱟᱶ ᱛᱮᱠᱚ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ, ᱥᱟᱶᱛᱮ ᱫᱚᱢᱠᱚᱞ ᱵᱟᱦᱤᱱᱤ ᱦᱚᱸᱠᱚ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ᱾ ᱟᱨ ᱱᱤᱛ ᱵᱟᱰᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ ᱡᱮ ᱚᱱᱟ ᱵᱟᱥ ᱨᱟᱠᱟᱵ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱚᱸᱰᱮ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱮᱛᱚᱦᱚᱵ ᱠᱟᱱᱟ᱾ বাসটা আসছিল, একটা গর্তর মতন জায়গা ছিল, ওখানে মানে বাসটা পুরো ঢুকে গেছিলো বা পুরো পাল্টে গেছিলো। কম করে অনেকজনই ছিল, মানে 6 টু 12 স্টুডেন্ট সব ছিল। কোন জায়গাটা হয়েছে ঘটনা? লক্ষ্মীপুর যে স্কুলটা আছে, বেরালাম পেট্রোল পাম্পের আগে একটা গর্ত আছে, দেখবে অনেক বড়, ওখানে। খুব জোরে ছিল বাস? ওটা আমি বলতে পারছি না, আমি দেখলাম বাসটা উল্টা। বলছি।